여러분 안녕하세요. 월드 태치존 120에 오신 것을 환영합니다. 오늘 영상에서는 별표 로블락스 99 나이츠인 더 포리스트에서 최근에 추가된 새로운 코드들만 집중해서 소개해드리겠습니다. 최근 업데이트 이후 게임 내에 몇 가지 새로운 코드가 추가되었고 아직 많은 플레이어들이 이 코드를 사용하지 않고 있습니다. 지금 바로 확인하시면 다양한 무료 보상을 빠르게 받을 수 있는 기회입니다. 이번 영상에서는 현재 실제로 사용 가능한 코드들만 선별해서 정리했습니다. 만료된 코드나 확인되지 않은 정보는 제외했기 때문에 안심하고 사용하셔도 됩니다. 새로운 코드를 사용하면 게임 진행이 훨씬 수월해지고 생존 플레이에도 도움이 되는 다양한 보상을 얻을 수 있습니다. 특히 최근에 추가된 코드들은 보상이 좋은 편이라 놓치지 않는 것이 중요합니다. 또한 오늘 영상에는 많은 플레이어들이 쉽게 놓치는 숨겨진 코드도 포함되어 있습니다. 끝까지 확인하시면 추가 보상을 얻는 데 도움이 될 것입니다. 코드를 입력하실 때는 철자와 대소문자를 정확하게 입력해주세요. 작은 오타 하나로도 코드가 적용되지 않을 수 있습니다. 코드는 언제든지 예고 없이 종료될 수 있으니 가능한 한 빠르게 사용하는 것을 추천드립니다. 그럼 지금 바로 최신 작동 코드들을 확인해 보겠습니다.
참